그 앨범에 각자 좋아하는 노래가 따로 있을 것 같아요. 먼저 티파니 씨부터. 저는 개인적으로 베이비 스텝스가 가장 좋아하는 노래입니다. 어떤 곡인가요? 되게 R&B, 저희가 한 번도 해보지 못한 R&B 스타일이에요. 되게 슬픈 가사와 뭔가 드라이브 갈 때 비 오는 날 들으면 좋을 것 같은 그런 감성적인 노래입니다. 분위기 있고. 좋은데요? 네. 그녀나의 드라이브를 되게 좋아하는데 들어봐야겠다. 새 차요. 뜬잖아요. 별로예요? 네.